앞으로도 에게 무엇을 줄 것이냐? 뭐든 제가 드릴 수 있는 건 다 드리겠사옵니다. 정상대감이시다. 성문을 열거라. 이지를 상실하고 불과 물을 두려워하고 건강이 좋지 않으시다 하여 걱정하던 차였습니다. 쾌차하시... 대체 중전마마의 수발. 송구하오면 중전마마의 청맥과 설마 거짓 회임이라도 하겠? 넌 어렸을 때부터 그랬다. 천성이 간악하고 교활했으면 어리석기 그지없었지. 그리고 넌 서궁의 유표대. 이거의 모든 문을 걸어 잠그라.
퇴근하였습니다. 제가 빵 쿠폰이 좀 있어가지고 빵들을 사는데 다이어트 중이잖아요. 근데 어쩔 수 없이 쿠폰 그 유효기간이 다 돼가니까 유효기간이 다 돼가니까 어쩔 수 없이 돈을 버릴 순 없잖아요. 그래서 이렇게 빵을, 근데 어떡하겠어요. 먹어야지. 버릴 순 없잖아요. 어떤 빵을 먹어볼까요? 이 빵이 제일 유명하거든요. 저도 유명하다고 말만 들었지 먹어본 적은 없어가지고 나중에 먹어봐야지 했는데 다이어트 때문에 미루기만 하다가 스트레스도 풀 겸, 그리고 어차피 쿠폰 유효기간도 다 된 겸 먹어볼게요. 아니, 이 종류가 다 좀 오전틱한 빵들이어가지고 이 빵들이 여기 제일 유명한, 제가 간 가게에서 제일 유명한 빵들이라 하더라고요. 그리고 제가 듣기로는 여기가 엄청 팥이 실하다고 그래가지고 저는 팥을 좋아하기 때문에. 대박. 빵에는 우유죠, 우유. 역시 빵 먹을 땐 저지방 우유. 그래도 양심상 일단 빵 하나만. 왜냐면 점심을 먹고 왔기 때문에. 역시 뭐든지 안에가 뭐가 들어있던지 많이 들어가 있을수록 맛있는 것 같아요. 얘는 제일 유명한 걸 해갖고 팥빵은 2개 샀고, 얘는 생크림이랑 팥빵이랑 생크림이랑 팥이랑 같이 들어있는 거. 근데 살짝 크림이 보이죠? 그리고 얘는 치즈 뭐 들어있는 거라 하고, 얘는 찹쌀 안에 팥 들어있는? 거의 다 팥이 들어있는 거네. 팥빵 좋아요. 오늘 좀 심란해가지고 먹어도 될 것 같아. 집에 계속 있으니까 행동 반경도 너무 좁아지고 뭔가 너무 살이 찌고 건강이 별로 안 좋아지는 게 살로 와닿는 느낌? 나이가 먹고 영상 편집하고 어제 킹덤도 벌써 다 봐버렸고 시즌3 기다리려면 또 내년까지 기다려야 될 것 같아요. 그래서 제가 일부러 시즌1 나왔을 때도 되게 좀 기대를 하고 있었는데 1으로 끝나는 게 아니라 하더라고요. 그래서 일부러 안 봤어요. 왜냐면 저는 기다리는 거 답답해서 잘 못하기 때문에 다 완결이 나야지 보는 편이거든요. 그래서 드라마도 기다리는 게 답답해서 잘 못 보는 편이고. 근데 킹덤은 이번 시즌2가 너무 재밌다 하길래 시즌1이랑 2는 그냥 몰아서 봐버렸는데 또 다음 시즌3가 궁금해가지고 시즌3 볼 때쯤이면 앞에 내용들 다 까먹었을 것 같아요. 사실 공부할 것도 좀 있는데 전 집에서는 도저히 공부가 안 되더라고요. 너무 변명일 수도 있지만 집에서는 이상하게 집중력이 너무 떨어져가지고 저는 카페 가서 공부하는 거를 좀 좋아하는 편인데 지금은 카페도 못 가니까 그냥 공부를 좀 쉬는 걸로. 빨리 또 코로나 많이 빨리 지나가가지고 카페 가서 공부하는 것도 찍고 싶고 밖에 나가서 이렇게 좀 돌아다니고 하는 것도 찍고 싶은데 계속 이렇게 집에서 잠옷 입고 생얼로 빈둥대는 것만 보여드리는 것 같아가지고 좀 좋지가 않네요.
하루 종일 팥 들어있는 것만 먹는 것 같아요. 꿀떡 이런 느낌? 그리고 무슨 견과류도 들어있는데? 돈마탱. 지금 원래 좀 먹고 한숨 잘라 했는데 한 2-3시간 그냥 누워만 있다가 미뤄왔던 영상 편집을 다시 하고 있습니다. 이거 진짜 맛있다. 이 뭔가 알이 박혀있는